అయిపోతున్నమాట. అయితే ఆ లెక్కన ఇంకో 6 నెలల్లో క్యాష్, తర్వాత నెక్స్ట్ వచ్చే 2 సీజన్లో బిగ్ బాస్. బాగానే ఉంది లైనప్ అంతే. నీ దీనమ్మ ఐ టోటలీ డిసగ్రీ విత్ దిస్ గెస్టర్. ఈ ఒక్క గెస్టర్ చాలు ఇండియా ఎంత దరిద్రపు సిచ్యువేషన్ ఉందో చెప్పేచ్చు మాట. అసలు ఏంటి అసలు మీరు అసలు అబ్బాయిలంటే ఏమనుకుంటున్నారు? అమ్మ పాట బాగా పాడినంత మాత్రం నేను వెళ్ళి అక్ చేసుకుంటావా? ఇలాగ ఒక అమ్మాయి పాట బాగా పాడితే నేను వెళ్ళి అక్ చేసుకుంటా, అలాగే ఊరుకుంటుందా? తిరిగి టపా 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 అని కొడుతుంది అనమాట. దిస్ ఈస్ ద ఫీమేల్ బయాసిడ్ కంట్రీ. నాకు నచ్చంది ఏంటంటే ఈ కంట్రీలో ఫస్ట్ ఆఫ్ ఆల్ రూల్స్, సెక్షన్స్, కాన్స్టిట్యూషన్స్ అన్ని ఫీమేల్ బయాసిడే. మగాడి కంటే ఒక చట్టం లేదు, ఒక రూల్ లేదు, ఏమీ లేదు. లత్కోర్ రూల్స్ ఇవన్నీ బొక్కలోవి అన్నీ ఉమెన్కే. అంతేలేండి సార్, అమ్మాయిని పాడు చేసేస్తే రేపు, అబ్బాయిని పాడు చేస్తే స్క్రాప్. చిన్నగా లేస్తున్నట్టుంది పాపం. చూడండి ఒకసారి ఆడి ఫేస్ ఏం చేయాలో తెలియట్లేదు పాపం. సడన్గా వచ్చి చెక్ చేసుకుంది పాపం. ఇంకేం చేయాలో తెలియక నొక్కించుకుంటాడు అంతే. ఇంకా అమ్మ ఆడి భయం ఆడిది ఎక్కడ ఎవరి చూస్తే దింగలాడుతుందని. ఫస్ట్ టైం నేను సరిగమప యశస్వి ప్రోమో చూసినప్పుడు నా ఉన్న ప్రాబ్లమ్స్ అని ఎవ్రీథింగ్ నేను అన్ని మర్చిపోయా నా వాయిస్ తో. ప్రాబ్లమ్స్ అన్ని మర్చిపోయావా? అంత బాగా పాడాడంటే ఒరిజినల్ సింగర్ కన్నానా? మీన్ వెల్ ఒరిజినల్ సింగర్ బి లైక్ నేను ఎరుపుకుని యశస్వి బాగా పాడాడు, ఒప్పుకుంటాడు. బట్ మీన్ వేల్ ఒరిజినల్ సింగర్ ని ఎరుపుకుని చేస్తున్నారు ఇక్కడ. చెప్పాలంటే ఓవర్ ఎలివేషన్స్ ఇస్తున్నారు. చాలా ఓవర్ ఎలివేషన్స్. ఐ థింక్ నాకు తెలిసి సేమ్ ఆంధ్ర తెలంగాణలో ఉన్న ప్రతి అమ్మాయి ఇదే ఫీల్ అయ్యి ఉంటుంది.